আঁরে কি হইবো, ঠেসারাইবো, ঢাঢালা দিবো, আঁরে শরম দিবো, লজ্জা দিবো। এই ডরে ঘরত্তুন তো বাইর ন। কি দে? মানুষ দে। আর হত্তে খুশি অইয়েরে এক হাজার বেগ্গুনরে দুধ হাবাইবো বুলি হত্তে গরু বেইচ্চা দিয়ে দে, ইবার কি দে? গরু দে। তো গরু তো মানুষর মাঝে পার্থক্য ন থাইলে সমাজ ইয়ানর মইধ্যে ভালা হারাফ বুঝিবান কেনগরি অনে? পদ্ধতি দুনুয়া চালু থাইবো। খুব সতর্কভাবে চইল্লন। টিঁয়া হামাইবার পদ্ধতি অনেক চালু আছে, হালাল পদ্ধতি আছে, হারাম পদ্ধতি আছে। অনলাইন ভিত্তিক জুয়া খেলা হাইলেও ঘরত বই বই টিঁয়া হামাইত ফারিবা। তোঁয়ারে বারবার মেসেজ দিবো। আর নয় দূরে দারে গিয়ে ব্যবসা, ঘরে বসে ইনকাম, আইবো বারবার মেসেজ। কিন্তু ইয়াদ রাইক্যো, অনর সামনে দুয়া গেলাস, উগ্গুয়া গেলাসর মইধ্যে আছে দে ভর্তি দুধ, আর এক গেলাসত আছে দে এক গেলাস ফেশাব। দুনুয়া গেলাস সামনে, তোঁয়ার আতর মইধ্যে এক্কান বিস্কুটও আছে। এবার দেমাগও আছে। আবার দেমাগে হাম ন গরে বুলি আল্লায় নবী রসুলও ফাটাইয়ে, বারবার হইয়ে, খবরদার, তোঁয়ার আতত আছে দে বিস্কুট ইয়ান ফেশাবত ন বুড়াইয়ো, জাহান্নামত যাইবা, দুধত বুড়ো, জন্নত ফাইবা। তোঁয়ার দেমাগে ন ধরে বুলি হইন্যা বুঝইন্যা মানুষও আছে। এরফরও তুঁই যদি ইচ্ছাকৃতভাবে তোঁয়ার বিস্কুটটান ফেশাবত বুড়াইয়ো দে অয়, ভিজিবো না? বিস্কুট ভিজিবো না? কিয়া হদ্দিন ফেশাব নয় নে, নাফাক নয় নে, ভিজের কা? হনিকিয়ে যদি ইচ্ছাকৃতভাবে ফইরত লামে, ভিজিবো না? হনিকিয়ে ঠার ন ফায় ফান উজু বানার দে ফিছদি যাইয়েরে ঢেক্কা মারি গিয়ে, ভিজিবো না? কিয়া? ইতে তো নিয়ত ন গরে। অক্কল হাম নিয়ত গরা ন ফরে। হদিন দিন নিয়ত ছাড়া অই যায়গই। ইচ্ছাকৃতভাবে লামিলেও ভিজিবো, ভুলে হনিকিয়ে ঢেক্কা মারি ফইত ফেলাই দিলেও ভিজিবো। কিয়া, ফানির হাম অইয়ে দে ভিজন। বেলা বিস্কুট যিয়ান আতত আছে, ইয়ান ফেশাবত বুড়াইলেও ভিজিবো, দুধত বুড়াইলেও ভিজিবো। দুনু মিক্কা ভিজনর ক্যাপাসিটি, যোগ্যতা দিয়ে দে আল্লায়। তো তোঁয়ারে দুনিয়াত কিয়ল্লা ফাটাইয়ে দে, আহল কিয়ল্লা দিয়ে দে, দেমাগ কিয়ল্লা দিয়ে দে, ওহি কিয়ল্লা ফাটার দে, কুরআন কিয়ল্লা ফাটাইয়ে দে, উলামায়ে কেরামে বারবার কিয়ল্লা বুঝার দে, খবরদার, ফেশাবর ইক্কা ন যাইস, ফেশাবত ন বুড়াইস, দুধত বুড়া, ইয়ান হঅনর ফরও অ বন্দা, তুঁই তোঁয়ার দুধর মইধ্যে বিস্কুট বুড়াই জাহান্নামত গেলে আল্লার কি দোষ? বারবার বুঝাইয়ে আল্লায়, বারবার কোরআনত হইয়ে, হাদিসত হইয়ে রসুলে, সাহাবায়ে কেরাম অলে বুঝাইয়ে, তাবিঈন অলে বুঝাইয়ে, তবে তাবিঈন অলে বুঝাইয়ে, আইম্মায়ে মুজতাহিদিন অলে কিতাব আকারে লিপিবদ্ধ গরি দিয়ে, কিয়ামত ফইজ্জন্ত উলামায়ে কেরামে বুঝার। খবরদার, জুয়া খেলা হাই, সুদ হাই, ঘুষ হাই টিঁয়া ন হামাইবা, ব্যবসার ভিত্তিতে হালাল তরিকায় টিঁয়া ফইসা রুজি রোজগার গরো, দুনু মিক্কা টিঁয়া ফাইবা, কিন্তু এক পদ্ধতি হারাম আর এক পদ্ধতি হালাল। হালাল পদ্ধতিয়ে রুজি রোজগার গরিবা, জন্নতত যাইবা, হারাম পদ্ধতিয়ে রুজি রোজগার গরিবা, জাহান্নামত যাইবা। সন্তান ফঅনর মাইধ্যম দুই ডইল্যা আছে, জেনা গইল্লেও ফোয়া অয়, বিয়া শাদি গইল্লেও সন্তান ফাইবা, জেনার মাইধ্যমে লইবা, জারর সন্তান অইবো, বিয়া শাদির মাইধ্যমে লইবা, বৈধ সন্তান অইবো, জারর সন্তান লইবা, জাহান্নামত যাইবা, বৈধ পন্থায় সন্তান লইবা, জন্নতত যাইবা। এরফরও তুঁই জেনার মিক্কা গেলে আল্লায় দুজুকত দিলে আল্লার দোষ কি? আল হালালু বাইয়িনুন ওয়াল হারামু বাইয়িনুন ওয়া বাইনাহুমা মুশতাবিহাত। হালাল হারাম যিন আছে, ইন পার্থক্য গরি চলন, ইয়ান এক্কান ইমানদারর সিফত। হাদিস শরীফর মইধ্যে আছে যে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, কিয়ামতর আগ মুহূর্তে এমন এক্কান সময় আইবো দে হালাল হারামর হনো প্রকারর পার্থক্য সমাজত ন থাইবো। কি হস ওডা? ইন হারাম বুলি ওডা 10 টিঁয়া হম চইল্যে দে। 100 টিঁয়া ইবা হারাম হদ্দে ইবা 90 টিঁয়া চলের দে না। উইন হারাম হদ্দে গলাত আটকি গিয়ে দে না। কি মজা অইয়ে হইতে না। আরাম হই হই না হাই না হাই মরি যাগই। আল্লাহ। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, এইল্যা এক্কান যুগ আইবো, যেই যুগত হালাল হারামর হনো পার্থক্য ন থাইবো। যদি আইয়্যে দে অয়, তইলে বুঝিবা দে কিয়ামত খুব সন্নিকট, খুব হাঁছা গিয়ে। এতল্লাই যুবক ভাই অল, বিশেষ গরি যারা সমাজর কর্ণধার, সর্দার, মাতব্বর, যারার হতা সমাজত রচে, বিয়া শাদিয়ে ফানসল্লার বৈঠক এডে নি? এই বিয়া শাদিয়ে সমাজর মানুষ বেগ্গুন এক ঘরত্তুন একজন একজন বইয়ন দে এডে, উগ্গুয়া অপশন রাইবান দে। হার ঘরর মইধ্যে হার হার ফুয়ল মাদকত জড়িত আছে, জুয়া খেলাত জড়িত আছে, ইয়ানর এক্কান লিস্টি গরো, লিস্টি গরি সামাজিকভাবে আঁরা কিভাবে আঁরার ফোয়াছারে এই সমস্ত অপরাধ অন্যায় ইনত্তুন দূরে রাহিত ফারিয়ুম, ইয়ানর এক্কান বিরাট পরিকল্পনা, সামনে অগ্রসর অইবার উগ্গুয়া পরিকল্পনা গরন না, আঁই মনে গরি দে সমাজর প্রত্যেকটা কর্ণধার, সমাজর প্রত্যেকটা সর্দার মাতব্বর যারা আছে, ইতারার উঅর দায়িত্ব, পরিবারর উঅর দায়িত্ব। অনে সন্তানর হাতর মইধ্যে আগুন দেইক্কন। অদে এই যে ধরাই দিয়ে নে, হনিক্কা তো গইয়ে না, ইতার এক্কান ব্যক্তি স্বাধীনতা নাই নে, সংবিধানে ইতার অধিকার দিয়ে তো। হইয়েরে যদি ন মাতি থাইক্কন দে অয়, আতিক্কে যে তো হনো এক্কান ঘরত ধরাই দিবো, ফায়ার সার্ভিস আইবার আগে আগে জ্বলি শেষ অই যাইবো। এত্তে হাঁদন ছাড়া আর উফায় নাই। গুরা ফোয়ার আতর মইধ্যে বিলেট দেইক্কন, হাড়ি লফিলন, হাডিবার আগে লফিলন। হদ্দে ইতে যে হাইট্টে নে, তো গই খেলা হক গই না, হই ছাড়ি দিবেন, আতিক্কে হাডি ফেলিবো। এত্তে তুঁইও হাঁদিবা, ফোয়ায়ও হাঁদিবো। গুরা ফোয়ার আতত কাঁচর গেলাস দেইক্কন, ফেলাইবার আগে লফিলো। কিয়া ফেলাইয়েরে যেত্তে চূর্ণ বিচূর্ণ অই যাইবোই, ভাঁই চুরি যাইবোই, জোরত ন লাগিবো। অনে যেত্তে দেইক্তো লাইগ্গন, অনর সন্তান প্রত্যেক দিন রাইতর 1টা বাজে বাড়িত ঢুকের দে। একদিন, দুদিন, তৃতীয় দিনর দিন ধরো। এই তুই এক্কে, হডে গেলি, হত্তু আইয়র, হার লগে আইয়র যে, হার ফোয়ারে থাইক্কর যে, তোর বন্ধু হন, ইতারা কি গরে? ইন যেত্তে অনে তদারকি শুরু গরি দিবেন, আস্তে আস্তে অনর কন্ট্রোলত আই যাইবোই। ইয়া যেত্তে ন মাতি থাইক্কন, একদিন, দুদিন, এক সপ্তা, দুই সপ্তা, এক মাস, দুই মাস, এক বছর, দুই বছর বাদে দেহা যার দে অনর ফোয়া রাষ্ট্রদ্রোহী অইতে ধরি সমাজত এন হনো অন্যায় অত্যাচার নাই, যিনত অনর ফোয়া জড়িত নয়। অনে উগ্গুয়া মসজিদর সভাপতি, চিল্লার সাথী, দাড়ি টুপিওয়ালার নামাজি মানুষ, পরিশেষে যাই অনে এমন ভাবে সমাজর মইধ্যে লাঞ্ছিত অইলেন দে, অনর ওই ফোয়া ইবারে সতর্ক ন গরনর হারণে। সময় থাহিতে কন্ট্রোল গরো, নিজর পরিবার, সন্তান, সদস্য, ছোড ভাই যারা আছে, ইতারারে কন্ট্রোল গরো। আর নইলে এন এক্কান পরিস্থিতির শিকার অই যাইবান গই দে অনে, চেয়ারা দেহাইত ফাইত্তান ন। পরিবেশ এন অই গিয়ে দে। এহন এন পরিবেশ অইয়ে দে। মোবাইলর মইধ্যে এন কিছু সিস্টেমে ইহুদি খ্রিস্টান অলে এন কিছু গেম দিয়ে দে। যদি কারেন্ট যাগই, মোবাইল যদি আতিক্কে বন্ধ অই যাগই দে, ইতে ইন এন ভাবে ইনর ভিতর ঢুইক্কে অই দে, আত্মহত্যা গরে, মরি যারগই দে। ফুরা চাই ন ফারে দে। কিয়ল্লা মরের দে? বর্তমান সারা বিশ্বরগিন বাদ দঅ, শুধু এই দেশত যেদিগ্গিন সংসারর মইধ্যে স্বামী স্ত্রীর মাঝখানে গন্ডগোল অর, ভাইয়ে বইনর মাঝখানে দূরত্ব অর, ভাইয়ে ভাইয়ের ভিতর ফাটাফাটি অর, দূরত্ব সৃষ্টি অর, অধিকাংশ ক্ষেত্রে ইনর ফিছে দায়ী অইয়ে দে এই মোবাইল যিবা আছে ইবা। ইবা উগ্গুয়া জাহান্নামর নমুনা, আঁরা আতত লই ঘুরি দে। ইবারে যে যেভাবে ব্যবহার গরে, এভাবে। ইবা ছুরির মতো। ছুরি দিয়েরে আপেল হাডিবে, তরমুজ হাডিবে, ফল হাডিবে, অসুবিধা নাই। কিন্তু ছুরি দিয়েরে অন্যায়ভাবে মানুষরে হাডিবে, মারাত্মক। মোবাইল ইবা এহন আইলে। তো ইয়ানর ব্যবহারর নিয়ম অইয়ে দে, যার উঅরতে, যাত্তুন নিজর প্রতি যেদ্দুর এতেবার আছে। আঁই যদি এইবা ব্যবহার গরনর দ্বারাই হনো প্রকারর অপরাধ অন্যায়ত জড়িত অইয়ুম দে ইয়ানর আশঙ্কা আঁত্তু নাই, আঁই ব্যবহার গরিত থাকিম। আর দেহা যার দে না, ইবায় আঁরে হাজার হাজার গুনার মইধ্যে লিপ্ত গরিবো, জাহান্নামত লই যাইতে গুনাত লিপ্ত গরিবো, জুয়া খেলাত লিপ্ত গরিবো, মাদকত লিপ্ত গরিবো, অবৈধ গান বাজানাত লিপ্ত গরিবো, ইবা আঁল্লা ব্যবহার গরন হারাম। আজিয়া এন হনো প্রতিষ্ঠান নাই। এক সময় আঁরার মাদারেস অল ইনত্তুন অনেক দূরে আছিল, আস্তে আস্তে সেরেমিক্কা ব্যাপকভাবে অই গিয়ে। বাধা দিবার সুযোগ নাই। আল্লাহ বেগ্গুনরে হেফাজত গরুক, আমিন। বিশেষ গরি এই মাদক সরকারি যেদিক্কিন আইন গরিবো গরুক, সরকারি আইনর মাধ্যমে কক্ষনো পরিপূর্ণ মাদক নিয়ন্ত্রণত ন আইবো। যেতক্ষণ পর্যন্ত 1 নম্বরত প্রত্যেকজন আল্লার ভয়, আল্লার ডর ইয়ান আগদ্দি আঁত্তুন আ ফরিবো। 2 নম্বরত আঁর অভিভাবকর গাইড থা ফরিবো। এই দুইয়ান যেতক্কন পরিপূর্ণ বাস্তবায়ন ন অইবো, উঅরদি যেদিক্কিন আইন গরিবো গরক, ইনর দ্বারা হাজত অইবো। আল্লারে ডরো, অভিভাবক অল সতর্ক অ, সমাজত্তুন মাদক, জুয়া, লটারি, বিশেষ গরি অনলাইন ভিত্তিক ইনত্তুন নিজর সন্তান অলরে সতর্ক গরো। আস্তে আস্তে বুঝো। আবার চাইয়ো এব্বারে এনে ওয়াজ ফুনি যাইয়েরে ফোয়া অলরে এনে মাইনষর সামনে স্যান্ডেল দি বের গরিবো। শাসনও গরি জানা ফরিবো। অনর সন্তান বড় অইয়ে, 22-23 বছরগি অইয়ে, দোয়ানর সামনে ডাইয়েরে, হ্যাঁ, তুই কিয়ল্লা আইস্যস যে দুনিয়াত, আইস্যস যে দিন তলে গলা চিবি মারি কেন ফেলে, তুই সন্ত্রাসী অইয়স যে, আঁর নাম ফঁসাবি দে, মোর দূরে হনিক্যা যাগই না, মরগই না, এইল্লা শব্দ ন হইবে। ইতে খারাপ অইলেও, ইতে ফুনে ফান গরি ইতার সুনাম গরিবো। ইতার হনিক্যা বদনাম গইল্লে তো অনরে সাম্মাসাম্মি, অনে ইতারে তুলি লইবা। ওডা আঁর ফোয়ারে ন গরিবো। তুই মিছা হতা হদ্দে বেডা তুই। ইবা আঁর ফোয়া ওডা। আতিক্কা গইল্লে তরার ফাঁদত ফরি গরিগিয়ে দে, আঁর ফোয়া এইল্লা ন, আঁর ফোয়া গম। এন হইবা ইয়ে, ইতারে ইজ্জত দিবা। নিজর ফোয়ারে। এবার যেত্তে বাড়িত আইবো আস্তে গরি ডাইবা। ডাইয়েরে বুঝাইবা। ও ফুত, আঁই তরে চাইলে বেইজ্জত গরিত ফাইত্তাম। আঁই তরে বেইজ্জত ন গরি। আসলত যদি অফরাধ ইয়ানত তুই জড়িত অইয়স যে, আঁই তর হাছে মাফ চাইর আল্লার ওয়াস্তে। আঁরার নানুপুরর মৌলানা জমিরুদ্দিন সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, হয়তো হনো উগ্গা ফোয়া যদি বাফর অবাইধ্য গিয়ই, মার অবাইধ্য গিয়ই, বেগ্গুনে বুঝার, ওয়াজ গরের, হনো কিছু ফোয়া ইবারে ফিরাই আনিত ন ফারের। হয়তো বাফে যাইয়েরে ফোয়া ইবার ঠেঙত উঠি ফরো। বাফে যাইয়েরে ঠেঙত হাঁদো। ঠেং চাই ধরো ফোয়া ইবারে। আল্লাহ দিল গামাই দিবো। ফেলাইতে ন ফারিবা, ইবা তো অনর ফোয়া। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, অফরাধ মুক্ত সমাজ গঠন গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দরুদ শরীফ পড়ি, আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা আলি মুহাম্মদ, কামা সাল্লাইতা আলা ইব্রাহিম ওয়া আলা আলি ইব্রাহিম ইন্নাকা হামিদুম মাজিদ। আল্লাহুম্মা বারিক আলা মুহাম্মাদিন ওয়া আলা আলি মুহাম্মদ, কামা বারাকতা আলা ইব্রাহিম ওয়া আলা আলি ইব্রাহিম ইন্নাকা হামিদুম মাজিদ। বেগ্গুনে দোয়া গরন। সরল দাওয়াতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যুব কাফেলার যে সমস্ত সদস্য দায়িত্বশীল ভাই অল অক্লান্ত পরিশ্রম গরি, মেহনত গরি, এই এলাকার বউত প্রবাসী ভাই অল বিদেশত্তুন সার্বিক সহযোগিতা গরি গিয়ে, দোয়া চাই। বিশেষ গরি কিছুদিন আগে আনসারুল উলুম মাদ্রাসার উগ্গা উস্তাজ মাওলানা আব্দুল্লাহ সাব রহমতুল্লাহি আলাইহি, আল্লায় মাওলানা আব্দুল্লাহ সাবরে শাহাদতর মর্তবা দান গরুক। পরিবারর সদস্য অলরে সবরে জমিল দান গরুক। এরকম হঠাৎ মৃত্যুত্তুন আল্লায় আঁরা বেগ্গুনরে হেফাজত গরুক। বেগ্গুনে দোয়া গরন এবং বউত বেয়ারাইম্মা অল আছে, অসুস্থ অল আছে, আল্লায় শেফায়ে কামেলা আজেলা নসিব গরে ফান বেগ্গুনে দোয়া গরি। الحمد لله رب العالمين، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم إنك عفو كريم تحب العفو فاعف عنا. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা কিছু গুনাহগার গোলাম, অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। আয় আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, বিশেষ গরি এই এলাকার কবরস্থান সমূহ অলর মইধ্যে যেদুগ্গুন মুমেন মুমেনাত শায়িত আছে, বিশেষ গরি কিছুদিন আগে এন্তেকাল অইয়্যে দে মাওলানা আব্দুল্লাহ সাব রহমতুল্লাহ আলাই। আয় আল্লাহ, প্রত্যেকর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। এই মাহফিল সফল গইত্যে যারা যেভাবে সহযোগিতা গরিগিয়ে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, আয় আল্লাহ, বিশেষ গরি এই এলাকার যে সমস্ত প্রবাসী ভাইঅল বিদেশর মইধ্যে অবস্থান গরের, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমা। যত বিয়ারাইম্মা অল আছে, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আরো যেতুগ্গুন মাইনষে দোয়ার আবেদন গরিগিয়ে, প্রত্যেকর সমস্ত মুবাহ হাজাত ফুরন ফরমা। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি আঁরা বেয়াগ্গুনর কলবত এখলাস পয়দা গরি দন আল্লাহ, লিল্লাহিয়ত পয়দা গরি দন আল্লাহ, রিয়া সুমা লৌকিকতাত্তুন আঁরা বেয়াগ্গুনরে হেফাজত ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরার পক্ষত্তুন লক্ষ কোটি দরুদ ও সালামর হাদিয়া সোনার মদিনার রওজায়ে আকদসত মইধ্যে ফোঁছাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরা প্রত্যেকরে এন্তেকালর আগে আগে সমস্ত হুকুকুল এবাদ আদায় গরি দিবার তৌফিক দান ফরমন আল্লাহ। সমস্ত বন্দার হক আদায় গরি দিবার তৌফিক দান ফরমন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ন জানি হন দিন, হন টাইমত, হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, মৃত্যুর বিছানাত আঁরা বেয়াগ্গুনরে খাতামা বিল ইমানর দৌলত নসিব গরিগন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين وسلام على المرسلين وسلام على المرسلين والحمد لله رب العالمين. السلام. আঁরার সংগঠনর সকল সদস্য ভাই অলরে প্যান্ডেলর মধ্যে উপস্থিত অওয়ার জন্য বিনীতভাবে অনুরোধ করছি।